ขณะนี้เวลาตี 3 กว่าแล้วพี่น้อง ตี 3 กว่าสิตี 4 แล้ว อยู่หล่มสักเพชรบูรณ์ คนหลายหลาย คนหลายบักแฮงเลยมื้อนี้ หลังจากเล่นมื้อนี้แล้ว มื้ออื่นเฮาไปวังสะพุง งานลุงหนูนาวังสะพุงค่ะ มื้ออื่น วังสะพุงเด้อพี่น้องเด้อ แล้วก็อยู่เพชรบูรณ์ 2 มื้อ มื้อคืนอยู่เขาค้อ คนบ่หลาย มื้อนี้ก็อยู่อั่นหล่มสักเพชรบูรณ์ คนหลายหลาย ตี 3 กว่าแล้ว สิตี 4 แล้ว สอดแจ้งข้อมูล ชีวิตสุดซ่าก็รับตาสามีของคนในค่ำคืนนี้ก็คงไม่มีปัญหา ชีวิตสดใส ปัญหาบริหารเอว ย่านแต่เมียว่า บ่มีปัญหา อาทิมเด้บอกไว้ก่อน มีปัญหา ตาทิมเด้บอกไว้ก่อน แต่งหน้าสิขึ้นฉากต่อไป มื้ออื่นพี่น้องไทวังสะพุงเด้อค่ะเด้อ วันที่ 14 เนาะ แล้วเป็น 14 แล้ว พี่น้องวังสะพุงจังหวัดเลยพ้อกันเด้อค่ะ เนื่องจากมื้อนี้เฮาก็เล่นอยู่หล่มสัก หล่มสักแล้วก็แจ้งมาว่าสิเดินทางไปหาพี่น้องวังสะพุงจังหวัดเลยค่ะ พ้อกันนะคะ ใกล้แจ้งแล้ว